안녕하십니까, 닥터봉TV의 최봉균 원장입니다. 오늘은 제 블로그 유튜브에서 의사 선생님들이 가장 많이 받는 성형수술이라고 소개를 드렸죠. 코골이와 무턱이 같이 있을 때 턱끝 전진술과 이설근 전진을 동시에 해서 무턱 증상도 개선이 되고 코골이 증상도 개선이 되는 수술 방법에 관한 이야기입니다. 우리가 무턱이 있을 때 여러 가지 증상이 같이 나타나죠. 그 중에서 가장 흔한 증상이 바로 코골이입니다. 턱이 뒤로 밀려서, 그래서 이제 무턱을 치료하는 방법이 여러 가지가 있는데, 단순 무턱일 경우, 즉 비대칭이 없고 단순하게 턱이 많이 들어가 있어서 코를 고는 경우에는 턱끝 전진술을 하는데, 턱끝 전진술과 더불어서 이설근을 같이 전진을 합니다. 그러면 기도를 넓혔다 좁혔다 하는 이설근이 전진이 되기 때문에 코골이 증상이 개선이 되지요. 자세한 내용은 제 유튜브나 블로그에 많습니다. 오늘은 실제 사례 한 케이스 보여드리도록 하겠습니다. 우리 턱 끝에 기도를 넓혔다 좁혔다 하는 이설근이 부착이 되어 있는데, 이설근은 신경보다 높이 부착이 되어 있어요. 그래서 이설근을 전진을 하려면 모자 모양으로 절구를 해야 된다고 그랬죠. 모자 모양으로 절구를 해서 이설근을 같이 전진을 해야 됩니다. 정확하게 파악을 해서 턱끝과 함께 전진을 해야 됩니다. 그냥 일반 턱끝 전진술, 무턱 수술 받는다고 해서 이설근이 전진되지 않아요. 어떻게 모자 모양으로 잘랐는지 실제 CT를 보시죠. 환자분의 수술 후 CT를 보시면 3D 이미지를 보면 빨간 점선이 나타내는 것처럼 모자 모양으로 가운데가 불룩 올라갔죠. 올라가 있는 부분에 이설근이 부착이 되어 있는 겁니다. 얼마 전에 어떤 환자분께서 턱끝 전진술을 했는데 타병원에서 8mm를 전진하고 왔어요. 그러면서 거기 원장님이 이설근까지 같이 전진이 됐습니다 라고 했다고 그래요. 그런데 제가 절골선으로도 이설근이 포함이 될 수가 없고, CT 확인을 했더니 이설근이 전진이 안 됐습니다. 가짜, 사기에 속지 마세요. 자, 그러면 어떻게 전진이 됐는지 이 환자분 엑스레이를 보실까요? 수술 전 사진을 보시면 무턱이 살짝 있으면서 하늘색 점선으로 표기된 기도가 좁아져 있는 모습입니다. 이분 이설근 전진을 동반한 턱끝 전진술을 시행을 했습니다. 수술 사진 보시죠. 빨강색 화살표가 가리키듯이 턱끝이 10mm 전진이 되면서 기도가 횡하니 넓어진 느낌입니다. 물론 이 기도는 환자분의 포지션에 따라서 달라져요. 제가 이렇게 표시를 해드린 이유는 상징적인 의미입니다. 이렇게 기도가 넓어질 수 있습니다 라는 걸 말씀을 드린 거고요. 이렇게 턱끝 전진과 이설근 전진을 받음으로써 기도가 넓어질 수 있다는 것을 설명드리기 위함입니다. 그러면 이 환자분 실제 몇 밀리나 전진이 됐는지 CT 단면 사진을 보시겠습니다. 단면 사진 보시면 10.0mm, 즉 플레이트 길이만큼 10mm가 전진이 됐어요. 그랬더니 또 플레이트는 10mm지만 턱끝은 10mm가 전진이 안 됐습니다 라고 말씀하시는 분이 계신데, 이설근이 부착된 부위는 턱끝이 아니고 지금 플레이트가 고정된 바로 아래쪽입니다. 그래서 이 환자의 경우도 이설근은 10mm가 전진이 됐다는 얘기죠. 환자분들께서 턱끝이 덜 나오기를 원하시면 절골선의 방향을 조정을 해서 이설근은 10mm가 나오지만 턱끝은 덜 나오게 하기도 하고, 가끔은 이설근은 10mm를 빼지만 턱끝을 더 나오게 할 수도 있습니다. 그건 환자분들께서 원하시는 대로 해드려요. 그래서 여기 이설근은 10mm가 나왔지만 이설근이라고도 안 하죠. 이설근의 위치도 모르는 의사들이 하는 얘기입니다. 플레이트가 10mm 나왔습니다 라고 말씀하시는 거는 이설근이 10mm 나왔다는 거예요. 이렇게 이설근이 10mm가 전진이 됐어요. 이설근 전진을 동반한 턱끝 전진술, 무턱 수술, 제가 이미 국제학술지 SCI 논문으로 발표를 했습니다. 그래서 검증된 수술이에요. 이제 무턱이면서 코골이가 있는 경우에 단순히 턱끝 전진술이 아니라 이설근까지 같이 전진을 해서 무턱 증상도 없애고 코골이 증상도 개선을 받으시기 바랍니다. 단 일반 턱끝 전진으로는 이설근 안 나옵니다. 닥터봉TV의 최봉균이었습니다.